까메오 엔터테인먼트 오디오 콘텐츠 소리로 듣는 극장 소극장 오늘의 공연 굿닥터 챕터 1 재채기. 오셨군요. 반갑습니다. 그렇지 않아도 마침 글을 쓰기가 좀 따분해서 차라리 누구랑 같이 앉아 얘기라도 했으면 하던 참입니다. 보시다시피 여기가 제 서재입니다. 저는 매일같이 이 책상에 앉아서 오로지 한 가지 생각에 골몰하고 있죠. 난 써야만 한다. 써야 한다. 글을 써야만 한다. 이 서재는 제가 직접 만들었습니다. 이 널빤지 하나하나를 갖다가 직접 끼워서 맞추었는데 결과는 이 꼴로 엉망입니다. 제 책상을 이렇게 구석에 놨는데 하필이면 요 위에 천장이 새여서 비만 오면 물이 떨어지거든요. 물론 저도 책상을 옮기려고 했지만 이 책상 밑바닥에는 또 구멍이 있거든요. 그뿐만이 아니죠. 지금 이 집이 서 있는 데가 이 약간 경사진 데거든요. 그래서 비가 심하게 올 때마다 이 조금씩 아래로 밀려가고 있는 것 같아요. 그렇지 않고서야 제가 창문 밖으로 본 사람의 얼굴이 한 번 지나가면 다시 오지 않을 리 있습니까? 정말이지 수많은 얼굴들이 저 창문에 잠깐 스쳐 보이다가는 사라지고 그리고는 두 번 다시 나타나질 않습니다. 사실 저 창밖을 보면 세상이란 건 정말이지 무지하게 빠른 속도로 지나가고 있는 걸 느낍니다. 그리고 그럴 때마다 저는 이 어떤 회의랄까 하는 걸 갖게 되는데 사실 오늘 여러분이 이곳에 오기 전에 전 이런 생각을 했습니다. 언젠가일진 모르지만 아무튼 작가라는 직거리를 그만둬야 할 때가 올 거라는 생각 말이죠. 그럼 그 대신 뭘 하느냐고요? 사실 이런 얘기는 이제껏 해본 적이 없습니다만 오늘 이렇게 극장을 방문해 주신 여러분께 누구에게도 하지 않았던 솔직한 말씀을 드리죠. 제가 진짜로 하고 싶었던 일이 뭔지 아십니까? 사실 저는 아주 어릴 때부터 언제나 잠깐만요. 메모 좀 해야겠습니다. 갑자기 얘기 하나가 떠오르네요. 이거 진짜 재밌는 단편이 되겠는데요? 극장 얘기를 하다 보니까 갑자기 아이디어가 떠오르네요. 가만히 있자. 참, 우리가 조금 전에 무슨 얘기를 하고 있었죠? 상관없습니다. 그런 것은 중요한 게 아니니까요. 그보다는 지금 저한테 떠오른 얘기가 이게 아주 재밌을 겁니다. 장소는 바로 극장입니다. 어떤 연극의 첫 공연이 시작되는 극장에 수많은 예술 애호가들이 모여서 서로 인사를 주고받으며 무슨 작품인지는 모르지만 그래도 작품에 대해 한마디씩 떠드는데 그 중에 한 사람 예외가 있었으니 그의 이름은 이반 일리치 체르디아코프. 국가공원관리부 소속의 관청에서 말단 공무원 노릇을 하고 있는 그가 인생을 살아가면서 단 한 가지 정열을 바치고 있는 게 있다면 그것은 바로 연극 구경입니다. 비록 말단 공무원이지만 이반도 다른 사람들과 같이 승진과 출세에 대하여 희망과 야망을 갖고 있으며 많은 일을 아주 참을성 있게 열심히 해나가고 있죠. 그리고 그런 생활에서 잠시 떠나 인생의 커다란 즐거움을 만끽하기 위해 오늘 이 로스토브의 작품 수염난 백작 부인의 개막 첫날 저녁 공연에 가장 좋은 좌석의 표를 2장 예약했습니다. 그리고 우연이라고 하기엔 너무도 신나고 가슴 뛰는 일이 벌어졌으니 바로 이반이 일하고 있는 공원관리부의 최고 책임자 미하일 브라실로프 장관이 극장에 나타난 것입니다. 안녕하십니까, 카카. 카카, 전 이반 일리치 체르디아코프라고 합니다. 이렇게 만나 뵙게 되어서 정말이지 큰 영광입니다. 내가 자네를 알던가? 저는 바로 카카께서 담당하고 계신 공원관리부에서 일하고 있습니다. 그러니까 카카를 위해 일하고 있는 셈이죠. 숯불과의 계장직을 맡고 있습니다. 그래. 계속 수고하게나. 수풀을 잘 가꾸어줘. 카카,
제 아내가 인사를 드리고 싶다는데요. 여기 제 아내입니다. 체르디아코프 부인이죠. 안녕하세요. 반갑습니다. 이렇게 뵙게 되어서 영광입니다, 카카. 감사합니다. 사모님, 제 아내 체르디아코프 부인입니다. 안녕하세요, 사모님. 처음 뵙겠어요. 네, 장관님을 뵙게 되어서 영광입니다. 전 제 아내의 남편입니다. 안녕하세요. 아, 미안합니다. 구경 잘하십시오, 카카. 안 그래도 그러려고 하는 중일세. 이런 황금 같은 기회를 얻게 된 게 기뻐서 신바람이 난 이반 일리치 체르디아코프는 느긋하게 의자에 기대어서 수염난 백작 부인을 감상하기 시작했습니다. 이제 그는 장관과 아는 사이가 되었을 뿐만 아니라 어떻게 말하자면 친해졌다고도 할 수 있는 셈이죠. 그런데 바로 그 순간 아무런 예고도 경고도 없이 맑은 하늘에서 내려치는 날벼락같이 이반 일리치 체르디아코프는 머리를 뒤로 제쳤다가는 아이고, 카카. 이거 죄송합니다. 이거 정말 죽을 죄를 졌습니다, 이거. 괜찮아, 별거 아니니까. 걱정 말게. 별게 아니라니. 그럴 리가 있겠습니까? 정말이지 죽을 죄를 졌습니다. 제가 흉측한 실수를. 아하, 왜 이리 호들갑인가? 괜찮으니까 걱정 말라고. 아니, 제가 어떻게 걱정을 안 할 수가 있겠습니까? 이야말로 용서받지 못할 죄죠. 카카, 제가 목을 닦아드리겠습니다. 그렇게라도 해야만 제가 좀... 괜찮다니까 왜 이러나? 하지만 제 침이 튀어서 카카 머리가 온통 침투성인데요. 정말이지 아주 불행하고 비극적인 실수였습니다. 그거 조용히 좀 합시다. 아, 죄송하오. 정말이지 그놈의 재채기가 갑자기 튀어나왔어요. 제가 참아보려고 했을 땐 이미 코 밖으로 죄다 튀어나간 걸 어떡합니까? 쉿. 네. 쉿. 죄송합니다. 카카, 감기가 들어서 그런 건 아니니까 옮을까봐 걱정하시진 않으셔도 됩니다. 아마 콧구멍에 무슨 먼지가 들어갔나 봅니다. 쉿. 아무리 연극을 보려고 해도 이반의 머릿속엔 오직 한 가지 생각만이 점점 커지고 있었습니다. 바로 아무 동기 없는 생리적 현상인 재채기 단 한 번이 그의 머릿속에서는 점점 커져서 마치 적군을 향해 발사하는 대포의 소리처럼 울리기 시작했습니다. 그리고 그의 머릿속에서는 조금 전에 그 악몽 같은 순간이 아주 천천히 느린 동작으로 한 장면 한 장면 다시 지나가면서 그 끔찍함이 확인되고 있었습니다. 아, 연극이 재미있구만. 네, 아주 재밌었어요. 정말이야, 아주 재미있어. 브라보! 브라보! 저 실례합니다, 카카. 누구지? 접니다, 카카. 체르디아코프입니다. 조심해요, 여보. 당신한테 재채기한 그 사람이에요. 이젠 또 안 할 겁니다. 재채긴 다 했어요. 그나저나 밖에 날씨가 쌀쌀한데 혹시 감기라도 드실까 걱정이 돼서 그렇습니다. 아직도 그 걱정인가? 여보게, 그건 다 우연히 생길 수 있는 사고니까 그 어쩔 수 없는 거 아닌가? 자, 젊은이, 그런 일은 얼른 잊어버리라고. 그나저나 어땠나? 아주 재미있지? 안 그런가? 네? 재미있다고요? 네, 그랬죠. 사실입니다. 네, 아주 재밌었어요. 정말이지 몇 년 만에 웃어봅니다. 그래, 어느 부분이 제일 재미있던가? 어느 부분이라뇨? 제가 재채기했던 거 얘기 아닙니까? 정말 죽을 죄를 지었습니다. 어허, 좀 잊어버리라니까? 에휴. 여보, 갑시다. 피라도 올 것 같은데 누구 덕에 한 번 젖은 머리가 또 젖었다가 큰일 나겠어. 무슨 사람이 저렇게 조심성이 없어요? 함부로 재채기를 하다니.
더구나 당신 머리에 재채기를 하다니. 아, 드디어 난 망했구나. 망했어. 난 내일 아침이면 당장 모가지야. 아니, 최소한 지금 일하고 있는 숯불과에서 한심한 잡초가로 쫓겨날 거야. 이반, 너무 걱정하지 말아요. 뭐라고? 너무 깊이 신경 쓰지 마시라고요. 그저 별 생각 없이 한 대수롭지 않은 재채기쯤? 장관님은 벌써 잊으셨을 거예요. 그럴까? 당신 생각엔 정말 그럴 것 같아? 아마도요? 그렇게 둘은 걱정스러운 마음으로 집에 돌아갔습니다. 장관님께 뭐 선물이라도 하나 해야 되지 않을까? 저 터키 타월이라도 하나 보낼까? 한순간 밝게 빛났던 장래의 밝은 꿈이 결국 산산조각으로 부서졌죠. 이런 일이 왜 나한테 생기는 거지? 이 제기라, 씨. 그놈의 연극 구경에 뭐하러 갔지? 괜히 뻐기느라 특석에 앉지 말고 그저 낮은 계급 사람들께 일반석에 앉을 것을. 그랬다면 재채기쯤 아무 문제 되지 않았을 텐데. 그만해요. 이제 잘 시간이에요. 가만히 있어봐. 내가 직접 장관을 찾아뵐까? 직접 찾아가서 아주 예의 바르고 정직하고 효과적이면서도 매력적으로 설명하면 장관님도 별 수 없이 용서를 하실 거야. 그랬다가 혹시 다 잊어버린 장관님한테 다시 생각나게 해주는 거면 어쩌려고요? 아니야. 난 신사야. 점잖은 신사라면 신사다운 행동을 해야지. 그렇게 그날은 갔고 다음 날이 되었습니다. 그리고 마침 그날은 장관께서 직접 탄원을 듣는 날이었기 때문에 이반은 자기보다 앞선 5, 60명 탄원이 다 끝날 때까지 기다려야 했습니다. 아침이 가고 오후가 거의 다 갈 무렵에야 이반의 차례가 되었죠. 자, 다음 사람. 카카, 제가 마지막 사람입니다. 그래, 마지막 사람. 예, 바로 접니다. 아, 알아. 그래, 자넨 뭘 탄원하러 왔나? 전 탄원할 것이 없습니다. 탄원하러 온 것이 아니니까요. 그럼 뭐야? 바빠 죽겠는데 4시간 낭비하러 왔나? 카카, 혹시 절 못 알아보시겠습니까? 가깝게 코와 침을 뱉은 사람입니다. 뭐라고? 그게 무슨 소리야? 어제 제가 극장에서 재채기를 했지 않습니까? 그래서 가카머리에 제가 코와 침을 묻혔고요. 아, 그래, 자네구만. 그런데 여긴 왜 왔지? 뭐, 감기라도 들었는지 확인하러 온 건가? 아닙니다, 카카. 전 용서를 빌러 왔습니다. 제가 한 재치기 속에는 아무런 정치적, 사회적 동기도 없었고요. 어떤 적이나 폭력도 없는 아주 순수한 신께서 시키신 행동이었습니다. 그 사건 이후 저는 제 코가 생겨난 날을 저주합니다. 정말이지 이건 제가 잘못한 게 아니라 제 코가 잘못한 거예요. 죄 많은 이 코를 벌하시되 코 뒤에 있는 죄 없는 몸뚱이는 용서하십시오. 제 코를 시베리아로 유배를 보내시더라도 제 몸은 용서해 주십시오. 카카, 이렇게 빌겠습니다. 이봐, 젊은이. 내 말 잘 듣게. 난 자네 코에 대해 조금도 유감이 없어. 자네 코 같은 한심한 일에 신경 쓸 새가 없이 바쁘단 말이야. 그러니까 지금 당장 집으로 가서 뜨끈한 물에 목욕이나 하게. 뭐 찬물로 해도 상관없고 자우간 뭐든 마음 편한 일을 해. 그리고 제발 그따위 바보 같은 일로 나를 못살게 굴지 말란 말이야. 자네가 아니더라도 오늘 탄원하러 온 것들이 별의 소리를 다 떠들고 가서 난 지금 자네 따위 신경 쓸 정신이 없다고. 아이고 머리야. 감사합니다. 신의 축복이 카카와 사모님께 온 가정이 넘치기를. 그래서 나날이 더 행복하시고 밤에는 낮보다 더 행복하시기를. 커다란 안도감이 이반 체르디아코프를 감쌌습니다. 아침마다 카카의 창문 밖에서 새들이 날아와 노래하고 카카의 커피가 진하고 뜨겁기를 빕니다. 그렇게 무겁던 짐이 일순에 벗겨진 것이죠. 카카가 앉았던 의자에 숭배합니다. 그리고 그 숭배하는 의자에 앉았던 카카의 바지도 숭배합니다. 노래하고 휘파람을 신나게 불면서 이반은 집으로 향했습니다. 정말이지 인생은 멋지고 기쁘고 행복한 것이었습니다. 하느님 감사합니다. 그러나 그러나
이반은 집으로 돌아와서 곰곰이 생각하기 시작했습니다. 가만히 있자. 혹시 내가 아주 잔인하고 인정 없는 농담의 대상이 되어서 놀림을 당한 건 아닐까? 장관이 나를 무시한 게 아닐까? 나를 벌 줄 생각도 없으면서 왜 그렇게 날 무시하는 태도로 막대했지? 재채기쯤이 정말 별게 아니라면 왜 보기 싫은 것처럼 빨리 집으로 가라고 했을까? 그날 밤 당한 일에 화가 나서 빈정된 것이 아닐까? 이반은 몹시 화가 났습니다. 몹시 화가 났는데? 이런 생각에 엎치락뒤치락 밤을 지낸 이반은 아침이 되자 아내인 소냐를 불렀습니다. 소냐! 난 무시를 당했어. 모욕을 당했다고. 네? 무시를 당해요? 누구한테요? 도대체 누가 당신같이 친절하고 점잖은 사람을 무시하고 모욕한단 말이에요? 누구냐고? 바로 블라실로프 장관이야. 그자가 그랬다고. 어머나! 뭐라고 그랬는데요? 악당 같은 이라고. 날 그렇게 교모한 수법으로 농락하다니. 하마터면 깜빡 속아 넘어갈 뻔했다니까. 맞아. 그런 교활한 수법으로 장관까지 됐을 거야. 모든 것이 다 계획적이야. 내가 자기한테 찾아와 빌도록 모든 걸 꾸민 거라고. 난 거기에 속아 넘어가서는 무시를 당한 바보꼴이 되었고. 당신을 무시했어요? 좋아. 당장 가서 얘기를 해야겠어. 하류 계급의 의견을 얘기해주겠다 이거야. 이 세상은 모든 사람을 위해 만들어진 거고, 따라서 어떤 나라, 어떤 색깔, 어떤 종교의 사람이라도 다른 사람한테 재채기를 할 수 있는 거라고. 그래. 무시를 당해야 할 건 내가 아니라 바로 장관이라고. 그래서 이반은 이번엔 그자를 무시하러 갔습니다. 마지막 사람. 자넨 뭐야? 뭐라뇨? 저입니다, 각하. 저를 모르시겠습니까? 제 얼굴을 보세요. 네, 그렇습니다. 바로 저예요. 제가 다시 왔습니다. 다시 왔다고? 자네가 누군데? 이반 체르디아코프입니다. 각하 말씀대로 집으로 돌아가긴 했지만 더운 물이나 찬물로 목욕은 안 했습니다. 뭐? 이 지저분한 놈을 누가 들여보낸 거야? 도대체 자네 뭐야? 뭐냐고요? 제가 누구냐 이건가요? 네. 각하께서는 거기 그 큰 책상 뒤에 앉아서 자네 뭐야? 하고 질문할 수 있으시겠죠. 멋진 책상에다 장관이란 높은 자리에 귀족이 일원이니까 저 같은 밑바닥 공무원에게 뭐냐고 물을 수 있겠죠. 그리고 그 말 속엔 이 세상에 평등이란 없다 이런 뜻이 들어있어서 사람이란 봉사하는 쪽이랑 봉사받는 쪽이 있기 마련이고 명령하는 사람과 복종하는 사람이 있고 절하는 쪽이랑 절 받는 쪽이 있는 게 당연하다. 그래서 누군가는 무시를 할 수 있는 거고 누군가는 모욕을 당하는 게 하나도 이상할 것이 없는 거죠. 그래서 저한테 쉽게 얘기하시는 겁니다. 자네 뭐야? 하고 말이죠. 아니 도대체 무슨 헛소리를 하는 거야? 거기 서서 바보 같은 소리 하지 말고 용건이 뭔지 빨리 얘기해. 네, 용건을 말씀드리죠. 재채기한 걸 사과드리러 왔습니다. 요건에 확실하게 용서를 받은 건지 몰라서. 카카, 그건 정말 우연이었습니다. 의도적으로 한 게 아닙니다. 그러니 제발 나가! 저를 용서... 당장 꺼져 이 멍청한 자식. 당장 내 눈앞에서 사라져버려. 아주 꼴보기도 싫은 놈. 만일 또 한 번 내 놈의 상판떼기가 내 눈에 어른거렸다 하면 그땐 진짜 영원히 유배를 보내버릴 거야. 그래, 가만히 있어봐. 너 이름이 뭐라고 했지? 이반... 체르디아... 이 세균 분무기 같은 놈, 이 곤충 같은 놈, 벌레 같은 놈, 벌레만도 못한 놈, 바퀴벌레 사촌에다 벼룩이 사위 같은 놈, 구더기 조카 같은 놈. 넌 먼지 같은 놈이야. 아니야, 넌 먼지도 못돼. 넌 아무것도 아니야. 알아? 넌 아무것도 아니라고! 그 순간 이반의 몸속에서는 무엇인가 무너져 내리고 있었습니다. 무언가 아주 깊은 곳에 있는 아주 중요한 어떤 것. 그래서 한번 고장나면 고칠 수도 없는 그런 무엇이. 어쩌면 생명력 바로 그 자체라고 할 수 있는 것이 무너지고 있었습니다. 이제 모든 것이 끝났습니다. 그가 가진 모든 것이 한꺼번에 영원히 끝났고 그 다음에 일어난 얘기는 간단합니다. 이반 일리치 체르디아코프는 집으로 돌아와서 코트를 벗고는
소파에 누워 죽어버렸습니다.